오늘 일꾼이요. 지금 뭐 하시는 거예요? 숨 만들어요? 삼겹살 구우려고. 아이고, 불을 피해야 되니까. 빛 속에서 불 피우는 거 용하지 않아요? 다 젖었는데. 그 뭐야 석유를 확 부어버리죠. 석유가 없다라니까. 근데 피웠다고. 대단하시네. 어우, 야, 불이 최고네. 이야. 이거 위험하지 않아요? 아이고 아니요. 괜찮아요. 제가 알아서. 연기에 저리 빠져나가잖아요. 위로 올라가면 위험한데 여기 빠져나가. 계속 불이 돌을 달가니. 어유. 내가 전문가라니까. 예. 지금 바베큐 할 지금 숯 예. 피우신 삼겹살. 예. 근데 이게 지금 사실 계획은 비 때문인데 그래 하면 안 돼. 그냥 놔둬요. 아니, 저거를 앞에 내 일단은 돈을 달가야 돼. 여기서 전입밥을 그럼 돌을 올려야 되겠네. 예. 그게 비만 안 오면 비 오면 안에 들어가야 되고 그 삼겹살이 여기서 굽고 예. 예. 이제 판을 올리면 돼요, 그거. 일단 저거부터 올려야죠, 뭐. 지금 뭘 굽으려고